ট্রুথ 2.0 দেশের সাধারণ নির্বাচনের প্রাক্ষণত দ্বিতীয়বারের বাবে দিল্লী কপাইছে কৃষক বিদ্রোহে। মূলত পাঞ্জাব, হরিয়ানা আর উত্তর প্রদেশের কৃষকের 2 শতাধিক সংগঠনের হাজার হাজার কৃষকে বাদ বলিছে দিল্লীলৈ। আজি বিদ্রোহী কৃষকের দিল্লী চলো প্রতিবাদী কার্যসূচী। লক্ষণীয়ভাবে দিল্লী চলো কার্যসূচীর পূর্বে সোমবারে অর্থাৎ 12 ফেব্রুয়ারীত কেন্দ্রীয় মন্ত্রীর সুত্রে বিদ্রোহী কৃষক নেতৃত্ব করা আলোচনাত নোলাল কোনো সমাধান সূত্র। আলোচনাত ন্যূনতম সমর্থন মূল্য নিশ্চিতি লাভ নকরিলে বিদ্রোহী কৃষক সকলে, আর তার পিছতে পূর্বে ঘোষণা করা মর্মে দিল্লী কপাবলৈ আগবাড়িছে প্রতিবাদী কৃষক। ইপিনে প্রতিবাদী কৃষকক রুধিবলৈ যুদ্ধকালীন তৎপরতা গ্রহণ করেছে দিল্লী আরক্ষী। 2020-21 সনের কৃষক প্রতিবাদীর সময়ত দিল্লীত কৃষকসকলক প্রবেশ করবলৈ দিয়া হয়েছিল, কিন্তু এইবার প্রতিবাদকারীক রুধিবলৈ সম্পূর্ণ সষ্টম দিল্লী আরক্ষী। দিল্লীত কৃষকসকলে প্রবেশ করব নোৱাৰাকৈ দিল্লীর সকলো প্রবেশ পথ বন্ধ করে দিয়া হয়েছে। সকলো পথতে গড়ি তোলা হয়েছে অবৈধ নিরাপত্তা বেষ্টনী। প্রতিটো পথতে বেরিকেড গড়ি তোলা হয়েছে যাতে কোনো প্রকারে দিল্লীত প্রবেশ করব নোৱাৰে। সমগ্র দিল্লীত নিরাপত্তা বেষ্টনী গড়ি হাই এলার্ট জারি করা হয়েছে। প্রতিবাদী কৃষকে দিল্লীত প্রবেশ করব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজাল পুতি পথ বন্ধ করা হয়েছে। সেয়ে পূর্বেই পাঞ্জাব, হরিয়ানার ভিন্ন প্রান্তত সান্ধ্য আইন জারি করে কৃষকসকলক দিল্লী অভিমুখী যাত্রাত বাধা প্রদান করা হয়েছে, কিন্তু সকল প্রত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাড়িছে হাজার হাজার বিদ্রোহী কৃষক। বিদ্রোহী কৃষকে 13 ফেব্রুয়ারীত দিল্লী চলো প্রতিবাদী কার্যসূচী গ্রহণ করার 16 ফেব্রুয়ারীত প্রতিবাদী কৃষকে ভারত বন্ধরও আহ্বান জানাইছে। এনেদরে ট্রাকে ট্রাকে ট্রেক্টরে ট্রেক্টরে হাজার হাজার কৃষক ওলাই আহিছে রাজধানী দিল্লীলৈ প্রতিবাদ সাব্যস্ত করিবৰ বাবে। আকৌ এবাৰ দিল্লীকে ধৰি সমগ্র দেশ কপাবলৈ সাজু হৈছে প্রতিবাদী কৃষকসকল। ন্যূনতম সমর্থিত মূল্যর বিচারি এনেদরে প্রতিবাদী কার্যসূচী রূপায়ণ করা হৈছে, আর এই কৃষকসকলক বাধা প্রদান করার উদ্দেশ্যে দিল্লীর প্রতিটো প্রবেশ পথত বৃহৎ বেরিকেড স্থাপন করা হৈছে। কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে। নিরাপত্তার অভিজ্ঞ দুর্গ এয়া আমি দিল্লির পৰা পোনপটীয়া সম্প্রচারত আপনার দেখছো। কেইবাটাও গুরুত্বপূর্ণ পথেরে যাতায়াত বন্ধ করে তোলা হয়েছে, আনকি গজাল পুতি থা হয়েছে। বহু পথত গজাল পুতি কৃষক বিদ্রোহ দমন করার চেষ্টা চলা হয়েছে, কিন্তু নাসুরবান্দা প্রতিবাদী কৃষক সকল প্রত্যাহ্বান নেওচি দিল্লী অভিমুখী রওনা হয়েছে হাজার হাজার প্রতিবাদী কৃষক। 2020-21 বর্ষটো প্রতিবাদেরে উত্তাল করেছিল সমগ্র দেশ দিল্লী, আর কৃষকর প্রতিবাদত হেও মানিয়ে বহু বিতর্কিত আইন প্রত্যাহার করবলে বাধ্য হয়েছিল সরকার। আকৌ এবার এনেদরে দিল্লী কপাবলৈ সাজু হয়েছে প্রতিবাদী কৃষক। আর বিভিন্ন জনের প্রতিক্রিয়া আছে, আমি সেই প্রতিক্রিয়া সমূহ আগবাম। রেডি হ্যাঁ, মিটিং চল রই হ্যাঁ, जो रात को अपना मीटिंग करके हमारे आगू साहबान आए ने, वो अपनी अपनी पार्टी को सभी मीटिंगें लगा रहे हैं। फिर डिस्ट्रिक्ट वाइज सारा कुछ तैयारी के लिए जड़ा हो पूरा प्रबंध जो कर रहे हैं। जल पानी सभी लोगों ने छक लिया है, प्रसादे छक लिए हैं। शाम तक के लिए इनको खाने पीने के लिए कोई ज़रूरत नहीं है, तो बिल्कुल तैयार हैं। तो इतना ज़्यादा जोश है कि एक दूसरे के आगे निकलने के लिए तैयार हो बैठे हैं। परंतु ये संगठन है, संगठन को अपना विधान के मुताबिक चलना पड़ता है। सभी को लाइन अप करके रखा है, कुछ आदमी को पीछे रिजर्व में मंडी में रखा है, क्योंकि नहीं तो बहुत बड़ी लाइन लग जानी है, तो रोड पे फिर बड़ा मुश्किल का सामना करना पड़ेगा। हम नहीं चाहते कि हमारी वजह से कोई ट्रैफिक को परेशानी होए, कोई आम जनता को परेशानी हो, क्योंकि हम लोगों ने इस जनता का जो है साथ लेना है। सरकार जो है परेशान करने के चक्कर में है, हमारी तरफ से लोगों को कोई परेशान करना ना होए, इसके लिए हम एक साइड में जो है लंबी लाइनें लगा कर रखी हैं, पूरी तैयार करके रखी हुई हैं। हाँ नहीं, एजिटेशन तो बहुत लंबा चलेगा, एजिटेशन तो लंबा चलेगा कि 6-6 महीने का राशन पानी सभी गाड़ियों में है, और ऐसे प्रबंध किए गए हैं जो पहले हमने अभी तक गुप्त रखे गए कि हर गाँव का जो है 2-2 ट्राली 4-4 ट्राली है, उसमें राशन पानी हर गाँव का अलग अलग है, चूल्हा चौंका उसका गैस सिलेंडर बालन सब कुछ जो है तवा परात अलग अलग लेकर के आए हैं। जितना भी देरी सरकार चलाना चाहती है ये उतना देरी आंदोलन चलेगा भी, ये सरकार के पाले में है। कियो द्वितीय बार दिल्ली चलो प्रतिवादी कार्यसूची ग्रहण करिसे कृषक सकले, कृषक सकलर दाबी की? प्रतिवादी कृषक सरकारों पर न्यूनतम समर्थन मूल्य निश्चित दाबी जनाइछे।
লগতে প্ৰতিবাদী কৃষকে বিচাৰিছে কৃষক পেনচন আৰু শস্য বীমা। আনহাতে 2020ৰ প্ৰতিবাদত গুছৰ পঞ্জীয়ন হোৱা কৃষকৰ গুছৰ খাৰিজৰ দাবী জনাইছে প্ৰতিবাদী কৃষকে। একে সময়তে প্ৰতিবাদী কৃষকে স্বামীনাথন আয়োগৰ পৰামৰ্শ প্ৰয়োগেৰে উত্তৰ প্ৰদেশৰ খেৰীৰ হিংসাত্মক ঘটনাৰ ভুক্তভোগীক ন্যায়ৰ দাবীও জনাইছে। কৃষক বিদ্রোহৰ নেতৃত্বত কোন আছে? কৃষক বিদ্রোহৰ নেতৃত্বত আছে সন্মিলিত কিষাণ মৰ্চা। কিষাণ মজদুৰ মৰ্চায়ো আছে কৃষক বিদ্রোহৰ নেতৃত্বত। প্ৰতিবাদত 200ৰো অধিক কৃষক সংঘৰ সমৰ্থন। আগবঢ়াইছে এই প্ৰতিবাদী কাৰ্যসূচীলৈ আৰু তাকে লৈ চাই দিল্লী এই মুহূৰ্তত অভেদ্য দুৰ্গত পৰিণত হৈছে নিৰাপত্তাৰ। প্ৰতিটো ৰাজপথতে এনেদৰে নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে, বেৰিকেড স্থাপন কৰা হৈছে। দেখুৱাইছোঁ আমি এইসমূহ ট্ৰেক্টৰ, এইসমূহ ট্ৰাক, ট্ৰাকে ট্ৰাকে, ট্ৰেক্টৰে ট্ৰেক্টৰে হাজাৰ হাজাৰ কৃষক এনেদৰে দিল্লী অভিমুখে ৰাওনা হোৱা পৰিলক্ষিত হৈছে। কিন্তু প্ৰতিটো পথেই বেৰিকেডেৰে এই মুহূৰ্তত বন্ধ কৰি থোৱা হৈছে। और जो आम जन है, जो आप देख रहे हो ट्रैफिक प्रॉपर जा रही है, इनको कम से कम असुविधा हो, इसी के चलते हमने बहुत पुलिस फोर्स भी लगाई है, टेक्नोलॉजी का भी यूज कर रहे हैं और जो है इंटेलिजेंस भी माउंट की हुई है। सबके चलते हमारा यही एम है कि शांति व्यवस्था कायम रहे। देखिए, जो हमारा बड़ा ग्रेडेड रिस्पांस होता है, आपने देखा होगा जगह जगह बड़े बड़े लाउड हेलर्स लगे हैं। हम बात करेंगे, शांति व्यवस्था से बात करने की हमें पूरी कोशिश है कि ये हम इसको निपट लें। देखिए, अलग अलग जगह पर बैरिकेड्स और जो हमारे अलग अलग ब्लॉकेट्स हैं वो लगाए गए हैं। हमें पूरी उम्मीद है कि ये हम बड़े सक्षम है कि इसको रोक लें। নিরাপত্তারক্ষীর ভাষ্য আমি আগবঢ়ালো। আরক্ষী নিরাপত্তারক্ষী সষ্টম হয়ে আছে, যে কোনো প্রকারে প্রতিবাদ রোধ করা হব, সেই সংকল্পে আরক্ষী নিরাপত্তারক্ষী সষ্টম। আর তার লগে প্রতিবাদী কৃষক সকল নাসুরবান্দা, যে কোনো প্রকারে যে কোনো প্রত্যাহ্বান নেওচি দিল্লীত উপস্থিত হব, দিল্লীত প্রতিবাদী কার্যসূচী রূপায়ণ করব। 24ৰ সাধারণ নির্বাচনের পূর্বে কৃষক বিদ্রোহে পুনর্বার কপাবলে সাজু হয়েছে দিল্লী। কেইবাটাও দাবী আছে, আমি দাবীসমূহ ইতিমধ্যে উল্লেখ কৰিছোঁ। কেইবাটাও দাবীৰ সমৰ্থনত কৃষকসকলে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, যি প্ৰতিবাদী কাৰ্যসূচীলৈ প্ৰায় 200টাকৈ কৃষক সংঘই সমৰ্থন আগবঢ়াইছে। কৃষক বিদ্ৰোহৰ নেতৃত্বত আছে সন্মিলিত কিষাণ মৰ্চা। কিষাণ মজদুৰ মৰ্চায়ো সমৰ্থন আগবঢ়াইছে এই বিদ্ৰোহলৈ, লগতে 200ৰো অধিক কৃষক সংঘই সমৰ্থন আগবঢ়াইছে এই প্ৰতিবাদী কাৰ্যসূচীলৈ। বহুকেইটা দাবী আছে কৃষকসকলৰ। প্ৰতিবাদী কৃষকে চৰকাৰৰ পৰা ন্যূনতম সমৰ্থন মূল্যৰ নিশ্চিতিৰ দাবী জনাইছে, লগতে প্ৰতিবাদী কৃষকে বিচাৰিছে কৃষক পেঞ্চন আৰু শস্য বীমা। 2020ৰ প্ৰতিবাদত গোচৰ পঞ্জীয়ন হোৱা কৃষকৰ গোচৰ খাৰিজ কৰাৰ দাবী জনাইছে। একে সময়তে প্ৰতিবাদী কৃষকে স্বামীনাথন আয়োগৰ পৰামৰ্শ প্ৰয়োগেৰে উত্তৰ প্ৰদেশৰ খেৰীৰ হিংসাত্মক ঘটনাৰ ভুক্তভোগীক ন্যায়ৰ দাবীও জনাইছে। আমি খবরের ধারা অব্যাহত রাখিম, লোক আনীতি বাণিজ্যিক বিরতি।